อย่า มันมึงเต้นมึงให้จะอ้ายเลย สวัสดีพี่น้อง มื้อนี้มาพบกับบ่าวซอยเนาะ บ่าวซอยมากินข้าว บ่อ้ายจึงได้นั่งขัดสมาธิกินข้าว ลาบปลา ลาบปลาพี่น้อง ลาบปลานำ กินแล้วนะ คือสั่งจะอ้ายได้มาขัดสมาธิจ้ะ ถ่ายลงหันหลัง เมื่อกี้มันเกิดหมด ถ่ายไปดีติ๊กดิกขาด ซื้อมันไปเก็บหมกตัว เอามาปลากระสอบ บ่มี หมดแหละ นั่นมันที่อาย เอาเด้อ เดี๋ยวว่าจะอ้าย ผมจะก็ออก เดี๋ยวกินไหม ยาอีหยัง โอ้ มันถ่ายเรื่องยังไหวอยู่ เมื่อบุญ บ่มีแต่ฟังเขา เฮาอยากว่าไปเสี่ยงกะหาให้ เขาก็ว่านะพวก เรื่องมาเปลี่ยนของที่มาหมดของหมดของเฮือนตัด จะบอกจะลาจะลา โว้ย พัดลมมันสิตกหมด ว่าเออมัน มันยังก่อนที่มาหามา เขาบอกเขาลองมันนี่ตกตก เนี่ยคือป้ามันจะรออยู่ แล้วมันอยู่ เอาเอา มามากินลาบปลาสิยิ้มยังบ่ทายเขาสิยิ้ม ขอยังบ่ทายตัวปลาใหญ่ เออดี เอาไปให้แม่ใหญ่เบิ่งหมู่เว้ย ลงไม่ลง มึงอยากได้ครั้งแล้วเนาะ แล้วกูบอกอยากได้คลิปนะครับกู กูสิซึกแฮมึงก็ทาย ไปบ่ได้มันงามนะ ตัดเอา ตัดหัว ตัดบ่ได้มันใส่นี่ลายเวลาเฮา เฮ้ย อยู่แคบครับ อ่ะ หัวขึ้น ตอนนี้ในครัวก็ขวดหัวโลด ครับพี่น้อง ยังไม่เนาะ เอาละ คือว่าผักยำแรกเลย มาขอแท่ง อ่ะ อันนี้ในครกกะเนี่ย ลาบปลาดิบ โอ้นี่บักกะลอ เลือกอะพ่อ เนี่ยเหรอพ่อ เอาละ มันมากเกิน คือว่ากูผักแรกบ่แรก ไม่กินเหรอ บ่ต้อง มันยังว่าไข่อ่ะ มันก็ได้แบบนี้ มาเรามา ไง พี่หน้าคอยดิ กินมาใส่คู่นู่น พี่หน้าคอยพี่ กลางปากค่ะพ่อคู่กัน แล้วเขายัง อันนี้ล่ะ อันนี้ พอแล้ว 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 กูเหลือมตา อะไรอะ